మరి ఇప్పుడు ఈ 3 బర్ల మీద మీకు ఇన్కమ్ ఎంత ఉందండి? 35 ఉంది. 35 దాకా. మరి దీనికి దానా ఖర్చు ఒక 10,000 అట్లా వస్తుంది. 10,000 దాకా వస్తుంది. ఏమేమి వాడతారు దానాలు? పత్తి చెక్క, బిస్కెట్ దానా ఇస్తాం. బిస్కెట్ దానా అవి ఎంత ఉంటాయి కాస్ట్? 50 కేజీలు వచ్చేది 50 కేజీలు లెక్క ఉంటుంది. 50 కేజీలు లెక్క ఉంటుంది. పత్తి చెక్క 1400 ఉంటుంది. ఇది బిస్కెట్ దానా 800 ఉంటుంది. 800 అంటే కేజీ ఎంత పడుతుంది మీకు? కేజీ ఎంత పడవచ్చు? 40 అట్లా కూడా 40 పడుతుంది. నమస్తే, వెల్కమ్ టు అనులక్కీ క్రియేషన్ యూట్యూబ్ ఛానల్. నేను మాట్లాడుతున్నది మీ లక్కీని. ముందుగా ఈరోజు మనం వచ్చేసి వనపర్తిలో అయితే ఉన్నాం. వనపర్తి లోకల్లో ఇక్కడ డైరీ ఫామ్ పెట్టారు వీళ్ళు. అయితే ఈ డైరీ ఫామ్లో ఎట్లా ఉంది, లాభ నష్టాలు ఏందనేది ఒకసారి అడిగి తెలుసుకున్నాం. అయితే బ్రదర్ వచ్చేసి వీళ్ళ డాడీ చిన్నప్పటి నుంచి డైరీ ఫామ్ పెట్టి గేదెలనే మెయింటైన్ చేసిండు. అంటే ఒక 20 గేదెల దాకా మెయింటైన్ చేసి మళ్ళీ ఇప్పుడు తీసేసి మళ్ళీ షెడ్ నీట్గా వేసుకొని ఇప్పుడు ఒక 4 బర్రెల దాకా అయితే మెయింటైన్ చేస్తుండు. ఇంకొకటి వీళ్ళు అయితే గడ్డి అంటే కోఫర్ సూపర్ నేపియర్ గడ్డి వేసిండ్రు, కోఫోర్ గడ్డి వేసుకున్నారు. అయితే వీళ్ళకి ఎలాగుంది డైరీ ఫామ్లు అనేది. ఇంకొకటి ఆ 20 బర్రెలు ఎందుకు తీసేసిండు, ఏమన్నా లాస్ వచ్చి తీసేసిండ్రు, లేకుంటే పాల దిగుబడి అనేది ఎట్లా ఉంది, వీళ్ళు పాలు అనేటివి ఎక్కడ పోస్తున్నారు, వీళ్ళకి ఆదాయం ఉందా లేదా డైరీ ఫామ్ అనేది ఒకసారి నా పక్కన ఉన్న ఎవరైతేనైతే అడిగి తెలుసుకునే ప్రయత్నం అయితే. నమస్తే. నమస్కారం. ఏం పేరు? సాయి కుమార్. సాయి కుమార్. మీ ఊరి పేరు ఒకసారి? వనపర్తి లోకలేనా? లోకలే. వనపర్తి జిల్లా లోకల్ వీళ్ళది. నెక్స్ట్ వచ్చేసి తెలంగాణ రాష్ట్రం. అయితే ఇప్పుడు మీరు డైరీ ఫామ్ పెట్టిండ్రు కదా, డైరీ ఫామ్ పెట్టి ఎన్ని రోజులు అవుతుంది మీరు ఇప్పటికి? అంటే ప్రజెంట్ కన్నా అంత ముందు కూడా ఫస్ట్ నుంచి నుంచి పుట్ట ముందు కూడా పుట్ట ముందు నుంచి మీ డాడీ వాళ్ళు మెయింటైన్ చేస్తుంటారు. అంటే ఎన్ని బర్ల దాకా? అంటే 20 బర్ల దాకా. 20 బర్ల దాకా. అంటే 20 బర్లు అంటే ఎన్ని సంవత్సరాల కింద 20 ఉన్నాయి? ఉన్నాయి ఒక 2 సంవత్సరాల కింద 20 బర్లు ఉన్నాయి. 2 years బ్యాక్ 20 బర్ల దాకా. 20 బర్ల దాకా. మళ్ళీ 20 బర్లు అంటే 20 బర్లలో మీకు పాల దిగుబడి అనేది ఎంత వస్తుంది? పాల దిగుబడి వచ్చేసి 20 బర్లు అంటే ఎన్ని ఒక మా అంటే అప్పుడు ఒక 10 బర్లు పాలు 10 బర్లు అట్లా కట్టడం ఉండే. 10 బర్ల పాలు 40 లీటర్లు అట్లా అవుతుండే. 40 లీటర్లు. మరి దానిలో అంటే పెద్ద బర్లు కావాలి, మామూలు చిలక బర్లు అట్లా చిలక బర్లు పెట్టుకున్నారు. అంటే బుర్ర జాతి ఏం పెట్టుకోలేదు? అట్లాంటి ఏం లేవు. ఏం లేదు. బ్రీడింగ్ అయితే ఏం లేవు. ఓకే. మరి ఆ 20 బర్లలో మీకు నెలకు వచ్చేసి ఎంత ఇన్కమ్ దాకా వస్తుంది? అప్పుడు అంటే పాల ధరలు తక్కువ ఉండే రేట్లు. ఎంతవరకు ఉండే పాల ధర? ఎంత లీటర్ 50 రూపాయలు అట్లుండే. 40 అట్లా కూడా ఉండే లీటర్. అప్పుడు మా అంటే ఒక నెలకి ఒక 30-40 వేల నుంచి ఎక్కువ ఏం రాదు. 30,000 నుంచి 40,000 దాకా వస్తుంది. మళ్ళీ దానికి దాన ఖర్చు, తిండి అవన్నీ? అంటే దాన ఒక 10,000, మా అంటే ఒక 10,000 అట్లా అవుతుంది దాన ఖర్చు. దాని నుంచి అప్పుడు ఎక్కువ బార్లు ఉంటాయి. పెద్ద దాన కూడా అంత పెట్టకుండా ఎంతసేపు ఇట్లా పచ్చి జాడు భూమిపోటు మేసి వస్తుండే, బయట మేపుకొని వస్తుంటాయి. ఇప్పుడు మీరు దీంట్లో ఎంత మంది వర్క్ చేస్తుండ్రు? ఇంట్లో అంటే మా అమ్మ మా నాన్న చేస్తారు. మీ అమ్మ మీ నాన్న. మరి మీరు డిగ్రీ చేస్తాను. మీరు డిగ్రీ స్టడీ చేస్తున్నా? వీలైనప్పుడు ఇక్కడ కూడా వచ్చి వర్క్ చేస్తాం. ఇక్కడ కూడా వర్క్ చేస్తుండ్రు డైరీ ఫామ్ లో. ఇప్పుడు మామూలుగా మీరు డిగ్రీ చేస్తుండ్రు, ఇప్పుడు మీరు ఇంటర్వ్యూ ఇస్తుండ్రు అంటే మామూలు మీ ఫ్రెండ్స్ అనుకోరా? అంటే నీ గురించి తెలిసింటది కదా. అవును. అంటే ఇట్లా బర్రెలో చేయడం ఉంది అని అనే ఫీలింగ్ ఎందుకుంటా? ఒక చేతి కింద చేసేటప్పుడు మన సొంత పని మనం చేసుకుంటేనే బాగుంటది కదా. అంటే ఒక చేతి కింద ఏం చేసినా వాడు మా అంటే ఒక 5,000-10,000 కంటే ఎక్కువ. అదే మన సొంత పని చేసుకుంటే మన ఖాళీ వస్తుంది ఎక్కువ. అవును. ఓకే. ఇప్పుడు మీరు ఈ 20 బర్రెలు తీసేసిన తర్వాత మళ్ళా ఈ 4 బర్రెలు కొన్నారా లేకుంటే ఎట్లా? ఇవి ఒకటి మా 2 బర్రెలేమో మావే, పాత బర్రెలు 2 ఉన్నాయి. 2 బర్రెలు అయితే కొన్నాం. 2 కొన్నారు. మరి ఇప్పుడు షెడ్కి ఎంత అయింది దీనికి వచ్చి దాదాగా 150 lakhs 150 అయింది. 1,50,000 అట్లా అయింది. అంటే రేకులు సెకండ్ హ్యాండ్స్? మట్టి వచ్చి ఆ రేకులు వచ్చి అంత వచ్చి ఈ మట్టి కొట్టేయడానికి. ఇంకా బెడ్ కాలే, రూమ్ కట్టేయాలి, ఇంకా కాలే. ఇంకా ఇప్పుడు ఆ బెడ్ ఆ రూమ్ వచ్చేసి ఇంకా 60,000 దాకా. 60,000 దాకా అవుతుంది. అంటే ఇప్పుడు మీ ఆలోచన ఏంటంటే డైరీ ఫామ్ ఇంకా పెంచాలనా? ఇంకా పెంచాలి. ఇప్పుడు మొన్న రీసెంట్ అయినా ఒక 5 months కూడా ఏంటో 5 months అయింది. 5 months వేసి బర్రెలు పెట్టి కూడా అంతే. 5 months అదే పెద్ద మంచిగా సీడ్ బర్రెలు ఇచ్చి పెట్టాలని ఆలోచన. ముర్రజాతి గేదెలు. అదే ఇవి ఎన్ని లీటర్లు ఇస్తున్నాయి? ఇది ఇప్పుడు పుట్టకు వచ్చేసి 5 లీటర్లు ఇస్తున్నాం. 5 లీటర్లు పక్కేస్తుంది. 90,000 ఇచ్చిన నంబర్. 90,000 ఎక్కడ తీసుకున్నాం? ఇక్కడ గోపాల్పేట సైడ్ లో తీసుకున్నాం. గోపాల్పేట అంటే మార్కెట్ లో రైతుతోనే తీసుకున్నాం. రైతుతోనే. ఇప్పుడు చాలా వరకు అయితే డైరీ ఫామ్ వాళ్ళు సజెషన్ అడగడం ఏంటంటే బర్రెలు అనేటివి రైతుల దగ్గర తీసుకుంటే బాగుంటుందా లేకుంటే మార్కెట్ లో తీసుకుంటే బాగుంటుందా? రైతుతోనే తీసుకోవడం బెటర్. వాళ్ళు ఏంటంటే గ్యారంటీ ఇస్తారు మనకి. అదే వేరే బేరంతో తీసుకుంటే గ్యారంటీ ఇవ్వలేరు. రిటర్న్ అయినా మొత్తం మంచినే పాలిచ్చినా మీతో ఏదో డిఫరెంట్ ఉంటుంది. అదే రైతుతో అయితే 100% గ్యారంటీ ఇచ్చి ఇస్తాడు.
అంటే ఇప్పుడు మీరు అట్లా కొన్నాయని ఉందా మార్కెట్లో కొన్నాయి? మార్కెట్ లో కొనే లాస్ అయినాం. ఇప్పుడు కాదు, అంత ముందుకి ఇట్లా మాకు 20 బార్లు అని చెప్పాం, అప్పుడు చాలా లాస్ అయినాం. అట్లా లాస్ అయినరా మార్కెట్లో కొని? మార్కెట్ లో అంటే ఎట్లా, ఏ రకంగా లాస్ అయ్యి? పాలు తక్కువ వేయడం కానీ, సన్ను ఫెయిల్ అవడం కానీ ఇట్లా. అంటే అక్కడ చూసుకునిలేరు? చూసుకున్నా అంటే మేము నేను ముందుకే ఇచ్చినాము, వాళ్ళు అంతా బాగా అని చెప్పి ఇక్కడ వచ్చినాక కొన్ని సన్ను ఫెయిల్ అయినాయి. వాళ్ళు చెప్పడం పాలు ఒక లెక్క ఒక ఎత్తి ఎత్తి వచ్చినాక ఒక ఎత్తి ఇచ్చినాయి తక్కువ. ఇప్పుడు ఈ 4 బర్రెలలో మీకు ఎంత ఇన్కమ్ వస్తుంది? ఇప్పుడు ప్రెసెంట్ కంటే ఒక 35 వస్తుంది అన్నమాట 4 బర్రెలలో కలిసి. అయితే ఇందులో 3 ఇచ్చేట్టు 3 ఇస్తాయి పాలు. 3 బర్రెలు పాలు ఇస్తాయి. పూటకి ఎన్ని లీటర్లు ఇస్తాయి? పూటకి 10-11 అయితే అన్న. 10-11 అంటే 1 డేకి వచ్చేసి ఒక 22 లీటర్స్ అట్లా అయితే. 22 లీటర్స్ అంటే మరి మీకు 1 లీటర్కి వచ్చేసి ఎంత అమౌంట్ కట్టేస్తున్నాం? మేము డైరీలో వస్తే 60 లెక్క వస్తున్నాం. 60 లెక్క. ఇంట్లోకి వస్తే 70-80 వస్తాం లీటర్. అంటే నేను ఇక్కడ మామూలుగా ఈ ఏరియాలో వనపర్తి సైడ్ కూడా అడిగిన, చాలా మంది బయటనే వస్తున్నారు అని చెప్తున్నారు. పోస్తారు కొంతమంది, పోస్తారులే. మనకేందంటే ఇంట్లో వస్తే మనకు కొద్దిగా గిట్టు పడుతుంది. అదే ఇంట్లోనే వస్తున్నాం అని చెప్తున్నారు. డైరీకి తక్కువ. డైరీ అంటే ఇంట్లో ఎక్కువ ఉంటే ఇంట్లో వస్తాం, అదే ఇంట్లో తక్కువ ఉంటే మిగిలిన పాలు వేస్ట్ అవుతాయి. అట్లానే డైరీకి వస్తాం. డైరీకి వస్తాం. మరి మీరు బయట ఎన్ని పాల దాకా వస్తారు? ఇంట్లోకి ఒక 10 లీటర్లు వస్తాం. 10 లీటర్లు వచ్చి 10 లీటర్ మిగతా కేంద్రంకి వస్తాం, డైరీకి. అంటే మార్నింగ్ టైము నైట్ పాలు నైటే పోసేస్తాం డైరీకి, మార్నింగ్ పాలు ఇంట్లోకి వస్తాం, మిగిలిన పాలు ఉంటే డైరీకి పోసేస్తాం. ఓకే. అంటే మార్నింగ్ మొత్తం ఇంట్లోకి వెళ్ళిపోతాయి, నైట్ ఏమో డైరీకి వెళ్ళిపోతాయి. మరి ఇప్పుడు ఈ 3 బర్రెల మీద మీకు ఇన్కమ్ ఎంత ఉందంటే? 35 ఉంది. 35 దాకా. మరి దీనికి దానా ఖర్చు ఒక 10,000 అట్లా వస్తుంది. 10,000 దాకా వస్తుంది. ఏమేమి వాడతారు దానాలు? పత్తి చెక్క, బిస్కెట్ దానా ఇస్తాం. బిస్కెట్ దానా అవి ఎంత ఉంటాయి కాస్ట్? 50 కేజీలు వచ్చేది. 50 కేజీలు లెక్క ఉంటుందా? 50 కేజీలు లెక్క ఉంటుంది. పత్తి చెక్క 1400 ఉంటది. ఇది బిస్కెట్ దానా 800 ఉంటుంది. 800 అంటే కేజీ ఎంత పడుతుంది మీకు? కేజీ ఎంత పడవచ్చు? 40 అట్లా 40 పడుతుంది. ఓకే. ఎక్కడ చేస్తారు అది? ఇక్కడ గోపాల్పేటలోనే ఇస్తాం. మాకు తెలిసిన అదే ఇట్లా డైరీ ఫామ్ ఉంది, వాళ్ళకి జెట్స్ అవ్వలేదు, ఆయన లోడ్ వేయించుకుంటాడు, ఆయనతోనే తీసుకెళ్తాం. అక్కడ నుంచి తీసుకొస్తాం. ఓకే. మరి ఇప్పుడు మీ బర్రెలు ఇప్పుడు మీరు మెయింటెనెన్స్ చేస్తున్నారు కదా ఈ 4 బర్రెలు, దీనివల్ల అంటే గుడ్ల మాయ వెళ్ళడం కానీ ఇలాంటివి ఏమన్నా మీరు ఇంతకు ముందు కూడా మేము అట్లాంటి ఏం ఫేస్ చేయలేదు. అట్లాంటి ఏం లేవు. ఓకే. ఇవి బర్రెలు కూడా మీరు అయితే నేను చూడడం అయితే బెడ్ అనేది ఏం వేయలేదు. అయితే ఇప్పుడు రీసెంట్ గా వర్షం అయిపోయినాక వేయాలని ప్లాన్ ఉంది అంతే. ఒకవేళ వర్షానికి కానీ ఇప్పుడు ఆ బర్రెలు మొత్తం పేడ మూత్రం చేసిన తర్వాత నిప్పల్స్ అనేటివి చెడిపోతాయి కదా, మరి ఎట్లా తీసుకుంటున్నారు జాగ్రత్తలు మీరు? అది మన ట్రీట్మెంట్ ఇస్తాం అన్న మేము దాంట్లోకి. అట్లా ఏముందా ఏమన్నా అయితే మరి మీరే ఓన్ గా చేసుకుంటుంటారా ట్రీట్మెంట్? ఏం లేదు, డాక్టర్ ఫోన్ చేసి పిలిపించి అంబులెన్స్ వస్తుందా? వాళ్ళే వచ్చి చూసుకొని పోతారా? చూసుకొని వెళ్తారు వాళ్ళు. అంటే వాళ్ళు ఒక గేదెకు చూస్తే ఎంత వాళ్ళ ఫ్రీ ట్రీట్మెంట్ అన్న. ఒకవేళ వాళ్ళతో వాళ్ళు చేస్తారు 1962. ఒకవేళ వాళ్ళతో లేకపోతే బయటికి రాసిస్తారు, 1962. ఓకే. వాళ్ళకి కాల్ చేస్తే ఫ్రీ వచ్చి మళ్ళీ అది 7 ఉంటే 7:30 లోపల కాల్ చేయాలి వాళ్ళకి. మార్నింగ్ 7:30 లోపల కాల్ చేసి వచ్చి ట్రీట్మెంట్ చేసిపోతారు. మనకి ఏదైనా చేస్తారా? ఏ ట్రీట్మెంట్ అయినా చేస్తారు. వాళ్ళతో లేకపోతే మనకు బయటకు రాసేస్తారు, బయట తెచ్చుకోవాలి. మళ్ళీ నెక్స్ట్ డే రోజు కాల్ చేస్తే మనం తెచ్చిన ట్రీట్మెంట్ దాంట్లో వాళ్ళు చేసిపోతారు. ఇక్కడ ఫ్రీగానే చేసిపోతారు. ఓకే. అయితే బాగానే ఉన్నట్లే మరి. అంటే వైద్యానికి అయితే ఏమి ఖర్చు అయితే లేదు. ఒకవేళ మన బయట వాళ్ళతో లేకపోయినట్టు బయట తెస్తేనే ఖర్చు అయితే అంతే. ఇప్పుడు మీరు పెట్టాలనుకున్నారు కదా, పెట్టాలనుకున్నప్పుడు ఎన్ని గేదెల దాకా ఎక్స్పెక్టేషన్ ఉంది? ఒకవేళ పెడితే ఇప్పుడు డైరీ అయితే షెడ్ అయితే వేసుకున్నారు కదా, అంచనా ఉంది అంటున్నారు కదా, ఎన్ని గేదెల దాకా పెంచుకోవచ్చు? 20 పెట్టాలనుకుంటున్నాను. 20 గేదెలు మొత్తం 20 గేదెలు పెట్టి మెయింటెనెన్స్ చేయాలన్న. ఇది గడ్డి ఎంత పొలంలో వేసిండ్రు? ఇది ఉంటది 1/2 ఎకరం ఉంటది. 5 గుంటలు వేసిండ్రా? ఇది 2 గుంటలు. అంటే ఇంకా ఇప్పుడు సూపర్ నేపియర్ వేసిండ్రు, ఇది జాడు. మరి ఈ రెండిట్లలో ఏ గడ్డి మంచిగా అనిపిస్తుంది? ఇది సూపర్ నేపియర్ బాగుంది. అంటే ఎన్ని రోజుల వరకు వస్తుంది? ఇది 2 months లో వచ్చేస్తుంది. 2 months. ఇది ఇంకా 3 months ఎక్కువ పడుతుంటది. 3 months ఎక్కువ పడుతుంది. ఇది టైం పడుతుంది ఎక్కువసేపు. మనకి ఇది ఒక దాడ 5 years 6 years వస్తుంది. ఇది ఒక 3-4 months అంతే. ఇది 2-3 కోతల కంటే ఎక్కువ రాదు. దాదాపు 4-5 సంవత్సరాల దానికి సూపర్ నేవే వస్తుంది దీనికి. అంటే మరి ఇది మళ్ళీ పెరగాలంటే ఏమన్నా మేము పెండసారం వేస్తాము, యూరియా చల్లుతుంటాం. అంటే కోసిన తర్వాత వేస్తాం. ఓకే. కోసిన తర్వాత మళ్ళీ ఎన్ని రోజులకు వస్తుంది? కోసిన తర్వాత మేము ఎత్తలు చిన్నగా ఉన్నాయి, అది కోసి ఒక 20 days ఏమైతుంది చూడండి, అప్పుడే అంత వచ్చింది. వచ్చేస్తే తొందర. ఇవి కోసిండ్రు కదా,
మీరు వేసింది 5 గుంటలే అంటుండ్రు. మీరు ఇప్పుడు మళ్ళా గేదెలు పెంచాలంటే కింద పెట్టాలి, ఎక్స్ట్రా వేస్తాం. ఇప్పుడు కూడా పెడుతుంటాం కానీ వర్షన్ ఉంది, వర్షన్ అయిపోతే వేస్తాం. అంటే మీరు ఒట్టిగడ్డి కూడా నాకైతే ఒట్టిగడ్డి అయిపోయింది ఒట్టిగడ్డి అయిపోయింది. అంటే ఉంది కింద ఉంది, కొంచెం ప్లేస్ ఉంటే అక్కడ కింద పెట్టింటే ఇప్పుడు వర్షం అయిపోతే ఇక్కడ మడి మొత్తం నీట్ చేసి ఇక్కడ పెట్టేస్తాం. ఇక్కడ ఒట్టిగడ్డి వేసుకుంటాం. అంటే దీనిలో ఓన్లీ బయటనే మేపుకొస్తారు. ఏం లే, ఇప్పుడు మరి అంత ముందుకి మేము ఎక్కువ బర్రెలు ఉన్నప్పుడు అప్పుడు ఎక్కువ బయట మేపితే ఏంటంటే పాలు బర్రెలు తక్కువేస్తాయి. ఎందుకు అట్లా? తిరుగుతుంది కన్నా బర్రెకి ఏంటంటే రెస్ట్ ఉండాలి, మంచిగా టైం టు టైం మంచిగా ఫుడ్ ఉండాలి దానికి తినడానికి, అప్పుడు పాలు తగ్గిస్తాయి. ఇప్పుడు మాకు 3 బర్రెలకైనా సరే కానీ ఇప్పుడు మంచిగా ఉంది మాకు ఇన్కమ్. మీరు ఇక్కడనే పెట్టేస్తారా? ఇక్కడనే పెట్టేస్తాం. ఒక మార్నింగ్ టైం ఒక 1 అవర్ అట్లా తిప్పుతాం, బయట ఇట్లా తిప్పేసి మొత్తం కట్టేసి మళ్ళీ గడ్డి డే మొత్తం కట్టేస్తాం. మరి ఏమేమి వేస్తారు దానికి? డే మొత్తం ఒక పూట ఒట్టి గడ్డి వేస్తాం, ఒక పూట ఇది వేస్తాం, ఒక పూట అది వేస్తాం. 3 వేస్తాం. 3 కలిసి వేస్తాం. ఇప్పుడు మీరు పాలు తీస్తారు కదా, పాలు తీయక ముందు దానాలు వేస్తారా? పాలు తీసిన తర్వాత వేస్తారా? పాలు తీసినాక వేస్తాం దానా. పాలు తీసినాక ఎందుకు పాలు తీయక ముందు ఇస్తా అంటారు కానీ ఇప్పుడు అట్లే అలవాటు అయిపోయి ఎప్పుడైనా మనకు టైం పడినప్పుడు దానా లేకపోయింది అనుకో, అది ఉంటేనే ఇస్తుంది పాలు. అదేదో పాలు విన్నాక వేసినాం అనుకో, మన పాలు ఒకవేళ లేకపోయినా పాలు విండుకోవచ్చు. అట్లా కొంతమంది ఇంకొకటి గేదెలకు దూడలు లేకపోయినా కూడా పాలు విండుతుంటారు, అది ఎట్లా విండుతుంటారు? అంటే కొన్ని ఇస్తే కొన్ని అట్లా దానా ఏమైనా ఇస్తుంటాయి, కొన్ని అసలుకి ఇవ్వ. ఓకే, చూసారుగా మన బ్రదర్ అయితే 20 గేదెలు అయితే పెట్టి తీసేసిండ. తీసేసి మళ్ళీ ఇప్పుడు 3 గేదెలతో అయితే మెయింటైన్ చేస్తుండు. 3 గేదెలలో ఒక 35,000 దాకా అయితే వస్తుంది. వీళ్ళకు వచ్చేసి మీకు కాంటాక్ట్ నెంబర్ అయితే అంబులెన్స్ నెంబర్ అయితే ఇచ్చిండు. వీళ్ళకైతే ట్రీట్మెంట్ అయితే ఫ్రీగా చేస్తుండ. అంటే గేదెలకి ఒకసారి అయితే కావాలనుకున్న వాళ్ళైతే నెంబర్ అయితే ఉంది ఇందుట్లో, వీడియో మొత్తం చూడండి, నెంబర్ ఉంటుంది, కాల్ చేయండి. వీళ్ళకైతే ఫ్రీగానే చేస్తుందంటే ట్రీట్మెంట్ అయితే వీళ్ళకు 30,000 దాకా వస్తుందంటే. వీళ్ళు వచ్చేసి కేంద్రానికి వస్తుందంటే, ఇంకొకటి ఇండ్లకు కూడా వస్తుందంట. అంటే సాయంత్రం టైం ఏమో కేంద్రానికి కోసుకుంటుంటూ, మార్నింగ్ టైం ఏమో ఇండ్లకు వస్తుందంట. అంటే మార్నింగ్ టైం అయితే లీటర్ 70 రూపాయల దాకా వస్తుంది కాబట్టి, ఇప్పుడు కేంద్రానికి అయితే 60 రూపాయల దాకా వస్తుంది కాబట్టి అట్లా మెయింటెనెన్స్ చేసుకుంటుంటారు వీళ్ళు. ఇంకొకటి వీళ్ళ అంచనా ఏంటంటే 20 గేదెలు పెట్టాలని అంచనాతో అయితే ఉన్నారు. ఓకే, ఇలాంటి వీడియోస్ మరిన్ని చూడాలంటే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే నొక్కండి. నమస్తే.